ললালি পূজা ফুটি গড়ানো ফুটি গড়ানো গোপুরিয়া ছোড়ে জানো মথুরার তুই মথুরার তুই রইলি জানো রইলি জানো escala cara somoto क्या करबा गो आज रुगड़ी गोदे हल्दी पैसा ना नेटाला गुड़ भी चले लगरे मथुरा के देख रहला द्वारिका के सहस्त्र 125 पुष्टि के रहला मक्तमान डाला दे हबही जबला हले भी मरई सजरी कृष्ण भगवान जन्म ही चंद्रते दिले मरि 125 बार तक आ सजरी सही बना लेना से सिर मरबा ये केता करी मोले कृष्ण भगवान केता करी मरि छ 20 करी मरि छ के गाड़ी एक्सीडेंट मरि छ के मारी दै छ ए केन माग मगर खाइला के पड़ो केता है कि कृष्ण भगवान मरि थले आले बुझै दियो कृष्ण भगवान मरि गए जेन भगवान है तो अंदर आसो सोना मोरबा जे केता करी मरि हां केता रुके मोरबा आगो पिला ये हमर नाम से पिला दे देना कि मरि वाला बोलसन ये तो गाड़ी एक्सीडेंट मरि वाला मेला तो एंता है मरि वाला बोलसन हैं कि हमर गाड़ी की जा गाड़ी जे जाने ये गाड़ी देखो तरे ते पिला के उचिए करी मोला जो जाली करी मोला वो सटी पिला का जे बोले कथा जे ये पिला का माई खोट के पिला का माई पथरा लागे उची करी मरि मोला बोला अरे बिला के उठती है बाबा केता करी मोला हता कहो ओइ जे बिला की कदम को आगो जेते बेले मोर কথা গো বাবুরে সব যত বংশ শাসন করি পার করে করে হনা কটা হয়ে গেলে কোকিয়া বাজে মরি গলি এই নাম তোমার ঘরে আর কেহনি রইলে কেন আজকে রহবা বলে লাস্টে কৃষ্ণকর কোথা প্রত্যন্ত কাকে চক্র মারি গেলে চক্র আর ফির জানো ये बेटा सही सुदर्शन चक्र कठिन আর বাবু মা কি হলে ভদ্র पे कागज और पोथी के सबसे मरे छी होले हेरे हेरे चिरा रोहित सृष्टि हिता दिदा तो चिंता लागला होए चिंता लागला कना हेले जाने आगे चिंते बेले मोर बाबा কথা কো ভাবি সিয়ানন্দ তার মই গো সররা
ডুববলি সরবলি পাদরে নাইলা ডিং ডাং ডাং ছাড় বল বাবু ভয় ভয় মামু যে কৃষ্ণ ভগবানকে আসি করি সবর সর মারি দে সবর মানে তো নাই হয়ে সে সবরন না কানা আর কাজ সবর মারি দিলা সে সবর আর বলে কথা লনি বাবা পাদরে বাজি থিলা বলি কহছ কেন জায়গারে বাজি বাবা পাদ বেলা তো পাঁচটা আন্টি আছে পাদ আছে হেতি কেন জায়গারে বাজি থিলা সব সাজে মারি দিলা হ্যালো মোলা লোক আর কহি পারবা হেলে কথা ওলা লোক মোলা কেতা করে এইছি দিন বইটিস কে বিলা ও বাবা পাদ বেলা মরি আঙ্গুঠি দেখো এটা না কানা গো বাবা আঙ্গুঠি বলে না নামটা কি হ্যাঁ যেতেବେଳେ সব লাগিছে বাবু যে কানা হি জানিছো আগে সুমন্ত সবর যে সবর কৃষ্ণ রাজে তার নাম সুমন্ত হ্যাঁ সুমন্ত সবর যে সব মারি দিয়ে হয় গো লুকি লুকি করে মারি দিলে রাম কিসকি কারবালি রাজা কে মাই কিসকি কারবালি রাজা কে সত লাগিব সুমন্ত সবর পায় লাগো না মাই মারা ভোলা রামচন্দ্র বাড়িতে লুকি করি বালি বেটা অমর হইয়া সমস্ত সবর দ্বারা জুড়ে কৃষ্ণ কে রূপ হই যে কথা বাবু অনেক কৃষ্ণ নাম গুরা ধারণা বদলছ যে এই মূর্তি ভাবে সবাই কহুছ যে বাবু গো যে শ্যালি লতা লাগিଥିଲା সেটা কায় গছে সে শ্যালি লতা লাগিଥିଲା যে তবে সেটি দুলি দুলি ছিল বটিলা সে গছর না কানা আগো মশাল লোক লাগি দিলা যে এই জিনিস এই স্টোরিটা মোটটাকে পুরো করে দিল বলছ কিন্তু এটা নিজের কোটেটা সে ভিতরে গানে ভাগ এটা কাটা নেছে যে গানে কিন্তু জিনিসটা হচ্ছে মুরবাটা পড়ে হ্যাঁ যে হেডি লাগি কত জালি লতাকে গছে লাগিଥିଲା যে কৃষ্ণ ভগবান শরণ করিଥିଲେ সে গছর না কানে কহিলে চালু চাল পড়লা এটা দিয়ে কহবা ইহে নে কহবা ধতি লাগলো পদরি আচ্ছা হ্যাঁ বাবু রে আগো অস্পষ্ট মনে নারায়ণ বলে গো দলি যে শরণ ইতিমি চলে যাবে গেড়ে গেড়ে বললে হ্যাঁ হ্যাঁ বাবু হ্যাঁ যে অস্পষ্ট বলে বড় বড় আগো আমি ওড়িয়া রে করে বুঝি নি পাই অস্পষ্ট বলে বিপল ব্রহ্মরে রহিଥିଲା সে জায়গারে দুলি দুলি ছিল হ্যাঁ যে গুটে কথা বলামু তবে সে জায়গারে দুলি দুলি ছিল হেলে গুটে কথা কৃষ্ণ ভগবান কহুতলে যে মোর বংশ নাশ হই দিলে মোর পুবি কই দিলে মোর আর কি হেলি খাই হয়ে মই চিন্তা করি তুই বলি কৃষ্ণ ভগবান কহুতলে আমরা নিজে কହୁছ তো এই টাইমে আসলে সবর সর মারি দিয়েছে কৃষ্ণ ভগবান মরি দিয়েছ আগো তোমার বংশ রে গো বাবু কেহি রে নফিরে কিয়ে কিয়ে কহলা তো রহিনে কৃষ্ণ ভগবান যেতে মরি যে সংসার মানে তো কে কে বই করে গইতে তার না কেন ফটে নাই দিলে বিলা তো কৃষ্ণ বংশের লোককে দেখে চারি বছর ধরে কে কে বই দিলে বলছ আগো জিতে পিতরু জীববানি গলে জীববানি গলে বন্ধু বান্ধব বন্ধু বান্ধব
কহিলে যে না গো বাবু আগো কেউ কাঠ রে কৃষ্ণ হে বাবু তো করিয়ে দহনা আরে মুখাবলি দেলা মতে কহ ভগবান मुखा के देला और का का कृष्ण भगवान के उड़े दिले के नदी उड़े दिले के माछ खाले के मगर खाले के खाना पकाई दिले जे दाल बाबा पिला पिला कितना कर मारे आला बेटे तो झाड़ू छाछे हां आज बेलती के कागड़ा है रामा दिले ना बोलाओ यार के भेनी बजे का नाम के आना मत के नी बिया सारा बाबे आगो के रका भीम जाई चिला अब जब जैसे सिंधु की काट होले गो बाबू ये पानी पुना पोके दे लेके सोना एकसिया पूरा चलवटा आसो दुपरे के बसो दुपरे के बसो गाड़ी गाड़ी के बसो नहीं कहिला तमे जे कहलो 7 साल पुरानो जे नहीं पुरला तो से सिंधु के का कहलो की देलो कि 7 साल तो तीन के पूरा नहीं पुरला ये अर्जुन के सर्व रो आवाज आला रे अर्जुन इतारो के मने पुरे इताके के मारवा कर दे आवाज आला आओ करबो रे अगर सर्व रो जे सुनो माने ओ बुदा सुनिला बाकी रोया रे ठीक भाषाइला যদি ঘুরি যাবি ফিরি যাব নরকে কি বন্ধকে তো ওহলি ওহলি যায় जैसे पेटोटा যেতে বেলে তোমাকে নদী রে ফিরি দেলে ফেট ওহলি হই গলা কি বগ খাই জায়গা কি পাই কাটি হই গলা বাবা সে পেটোটা তো সেটা প্রশ্ন বলে কো পেটোটা জানতে না বর্তমান দি হচ্ছে কি খানা এটা প্রশ্ন বলে কো হলো কথা सोते काहे না भी আছে যে গোটে কথা কহিবে কি কহে যদি খেত খাই দিবু
পাঁচা গাড়ি রকিটো তার অ্যাড্রেস লিখলে কাট আর গাড়ি যদি লিখি তার কাগজ পত্র কি যদি নাই রবে তাকে গাড়ি কোহা দিছে আইলে মরি গো আইতো হ্যাঁ তো তুমি কৃষ্ণ ভগবান তোমরা সত্য যদি তোমার পাঁচা রখিছ তোমার পাঁচা থেকে দেখা তো বলা দেখলে আগর পুরী রশ্মি মন্দির গো পূজা গো ঠাকুরজি বলে যুগে ভগবান গো বাপ গো রুচি अच्छा शिव जगत लाला नहीं रे बाबाई सुनो आगो माई मोरो सुनो आगो माई मोरो सुनो आगो माई मोरो या शंकर भारत कोणी हो जाए शंकर भारत कोणी हो जाए या जाने पीछे से बोला